보겠습니다. 하나, 둘, 셋, 낙하! 외쳐주신 덕분인지 아름다운 꽃송이가 잘 만들어지고 있습니다. 우리가 살고 있는 이곳 대한민국의 무궁한 발전을 위해서 함께 낙하 외쳐주시기 바랍니다. 하나, 둘, 셋, 낙하! 대한민국은 더 크게 낙하를 외쳐주셔야 될 것 같아요. 하나, 둘, 셋, 낙하! 여러분들의 또 입시와 취업을 위해서 한번 낙하를 외쳐보겠습니다. 함께 한 목소리로 크게 외쳐주시기 바랍니다. 하나, 둘, 셋, 낙하! 어느 때보다 목소리가 커야 될 것 같은데요. 다시 한번 외쳐볼까요? 하나, 둘, 셋, 낙하! 분들의 합격을 기원을 받습니다. 이제 마지막 꽃송이가 만들어지고 있습니다. 추석을 맞아서 많은 분들과 함께한 서울마을의 선유 줄불놀이